দেখরানি, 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 ওবা, বেটা আমার, তুমি আমার বাড়িত আইলা কেনে? তুই আমার ফুয়ারে মারলি। এ? আমার এই যে, ওয়াল্লা, ওয়াল্লা, দুই টাকা দে, দুই টাকা। ওয়াল্লা, ওয়াল্লা, মারিস না, মারিস না, মারিস না। ওয়াল্লা, ইয়াল্লা, পায়জামা খুলি যা, পায়জামা খুলি যা, আর দৌড়াইস না, আর দৌড়াইস না। ও কিতা করলে বেটা, আমার নয়া লুঙ্গি খান ফাড়ি ফালাই দিলে, আল্লাহ রে, ও কিতা করলে? ইয়া আল্লাহ, চাচা, আমি কই আর তারে ফাড়িয়ার বা। তোর কিতা অইছে গেছে? তোর কুকাও কেনে আইয়া? আমি তোর লগে কুকাইছি নি? তুই কুকাইছো না নি? আমি তোর লগে কুকাইছি নি? এরে কাজে লিয়ে করে রাইলা নাইলে ওলা বাড়িয়া নি বাড়িয়া আইবু নানি। উমা ধরি ফিটমু। ও যা, বাদ ধরো, বাদ ধরো, বাদ ধরো, বাদ ধরো। আল্লাহ, আল্লাহ রে। আচ্ছা, মাথা বাবা, বাবা, বাবা। এরে আমার কি মার? পিছা শুনে না, পিঠত লে দেখো। ইয়া মালিক। ইয়াল্লা, পায়জামা খুলি যা, পায়জামা খুলি যা, আর দৌড়াইস না, আর দৌড়াইস না। ইয়াল্লা, ইয়াল্লা, খুলি যা, পায়জামা খুলি। ইয়াল্লা, খুলি যা রে, খুলি যা রে, পায়জামা খুলি গেছে রে। ইয়াল্লা, ইয়াল্লা। জানে আর কুন্তা জানে না। আস্তা শরীরে গতি। ইয়াল্লা, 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 খুলি গেছে। উবা, বে, উবা। দূর বেটা, চুরর জাত, কিতা অইছে? ইয়া আল্লাহ, আস্তা দুনিয়ার মানুষ দলা করিয়া লইয়া আইলা, কিতা অইছে রে? আস্তা জীবন হুনলাম না নি, জামাইয়ে দৌড়ায় বউরে। অখন দেখা যায় বউয়ে দৌড়ার জামাইরে, কারণ কিতা? দুনিয়া উল্টি গেছে, আসমান নামি গেছে নিচে দি, আর মাটি উঠি গেছে উপরে দি, জমানা পাল্টি গেছে, ই কোন দুনিয়ায় আইলো? বেটিয়ে দৌড়ার জামাইরে। ওই, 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 মন্তাজ চাচার বউ, কিতা কইতাম আর কিতা মাততাম। তাইর মায়ে মনো কইলা হারা গাঁও দৌড়াইয়া তাইর বাপরে মারছইন। ওটার লাগি তাই হিকছে। কিতা যে মাততাম আর কিতা কইতাম, মাইলে নেউরিয়া চাচা আমার বাড়িত থাকি ও বাদি লইয়া দৌড়াইয়া লইয়া আইছে, চাচা বুঝরায় নি কিতা করছে, হি? বুঝছি রে বাবা, তুই আর জাপটাইস না। ও বেটি, তারে দৌড়াও কিতার লাগি? চাচা রে বো, আমি কিতা সাদে দৌড়াইয়ার নি? হ্যাঁ? বেটার চরিত্র বালা না। ইন্না লিল্লাহ, চরিত্র কিতা অইছে রে মনাই তোর? চাচা, চরিত্র আমার ফুলর এখান পবিত্র বা। ও গাঁওত ছোট থাকি বড় অইলাম রে বা চাচা, তুমি তাইন জানো নি আমার চরিত্র কিলা নি? খালি তে আমারে সন্দেহ করে আর দৌড়ায় মারে, তাইর জ্বালায় একটা গান গাইতাম পারলাম না। ও ঘরর মাঝে আনি আঁকি, ঘরর সামনে একটা গান আঁকি ধরছিলাম। খালি গানর সুরটা খালি টান দিছি, তাই বেন্দালিয়া বার অই গেছে, আমারে মারতো করি। কিতা এমন গান ধরি দিলে তুই আর তোরে তাই মারতো? বুঝছি, তুই মুর্শিদি গান ধরি লিছস তো তার লাগি, ওইটা গান বেটিন্তে বালা পায় না, ইটা গান বেটিন্তর সামনে ধরস কেনে তে? চাচা রে বো, ইটা গান গাইছইন না, তাইন বিচ্ছেদর গান গাইছইন। বিচ্ছেদ, ওটা তো টাটা বালাইতে বেটাবি। টাটা বালাইতাম কেনে বা, একটা গানও কিতা আমি গাইতে পারতাম না নি? চিল্লাইস না, চিল্লাইস না, আমার কান দুর্বল, তুই চিল্লাইস না, তুই কোন গান গাইলি? এমন তাই তোরে বেন্দা লইয়া দৌড়ায়, কোন গানটা গাইছস শুনি যাই না আমি। আমি কই, দে, এরে। আমার গানটা গাইবার দে না কেনে? আচ্ছা, কাকু, কাকু, নিজে কিতা গান গাইছস তুই? ও সাথী, এই। একবার এসে দেখে, ও, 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 কি দেখি? দেখে যা। আরেকবার গাইবা না নি? একবার মার্ডার করি লইমু। গাইস না, গাইস না, বাদে মরে উড়া খাবাই। বেটা গানে তো জ্বলবো গো আরে গু। দেখো জান বা, শুনা, কিতা কইতো আর কিতা মাততো বা চাচা। তুমি বিবেকবান মানুষ, একটা বিচার করো চাই। আমি বিয়া করছি কিন্তু এখন আমার স্বাধীনতা নাই, একটা গানও গাইতে পারতাম না। গান গাইতায় বেটা, গান তো গাইতায় অইলে রে বাবা, আগের দেই রইছে, রাঙ্গা করি লিছে, মানে বিয়া করি লিছে বেটা। অখন বউয়ে যে গান বালা পাইবো, বউয়ে যেলা চালাইবো, ওলা চলতে অইবো। যে বালা কইলাম না নি, পাল্টি গেছে, আসমান নিচে দি আর মাটি উঠি গেছে উপরে দি। ও চাচা, তাইন আমারে বিয়া করি লাইছইন, তাইন অখন সুখের গান গাইতা। ওটা সুখের গান গাইতে, তে তো গাইতে বালা লাগে না, যা এলারাম বাজাইমু নি আমি। তে হুনো চাচা, আজও প্রতি রাতে জেগে থাকি তোমার আশায়, তুমি চলে গেছো তাই বিরহের গান গাই। ঘুম নেই দুটি চোখে তোমার আশায় আজ প্রতি রাত। চাচা, আপনে কিতা তার লাখান পাগল অই গেছইন নি? কেনে? হ্যাঁ, তাইন কিতা গান গাইরা আপনে বুঝরায় নি? না, কিতা আমি বুঝাইতে চাইরা আপনে বুঝরায় নি? না, বুঝি, ওটা গানের অর্থ কিতা রে গি? ও চাচা, ই গানের অর্থ আমি কইয়ার। তাইন না নি, আমারে বিয়া করার আগে আরেকটা ফুরির লগে প্রেম আছলো। অখন তাইনে দিনে রাইতে জাগিয়া, হুতিয়া, বইয়া, খাইয়া, খালি অউ ফুরির লগে স্বপ্ন দেখে। অউ তাইন বিরহের গান গায়। আজও প্রতি রাত। আল্লাহ, কার বিচার কার কাছে দেই রে বা চাচা, তুমিও দেখি পাগল অই গেলা। কিতা? আইজ আমার বিচার আমি করি। না, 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 না। আইজ তোমার ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়া মালিক, ইয়া মালিক, কিলা এক বেটি যদি গাঁওত থাকে, গাঁও অন্ধ অই যিবো রে বাবা। ইয়া কি দৌড়ানি, ডিসেম্বরে দৌড়া। ও চাচি, চাচি, কই গো? ও চাচি। কিতা রে সুলতান, ই গরুর লাখান চিল্লাইরে কেনে, গুন্ডুরে কিতা লাগি? দূর বেটা, তোর লগে কুনু মাত নাই, চাচিরে ডাক দে। আমারে? অয়, অয়। ও মাইজি, মাইজি গো। কিতা রে? ও তো কায়া সুলতান আইয়া গুন্ডের, তুমার লগে বেলে দরকার। আরে গো চাচি। কিতা বেটা সুলতান, কিতা অইছে? তুমার তার লাগি কিতা গো, আমরা ঘরো দুয়ারে ভাত উত খাইতাম না নি? কিতা বেটা সুলতান, ইতা কিতা মাতস? তোরে কে না করছে তোর ঘরো ভাত খাইতে না? মনে কয় গো মাইজি, তার মায়ে নানি তারে মারিয়া বার করি দিলাইছইন, ভাত উত দিছইন না। আন্ডা করে দিন ভাত উত নাই, আন্ডা ইতা পারতাম না। দূর বেটা, বেশি মাতিস না, এমনেও মাথাত খুন উঠিয়া বই থাকছে। কেনে বেটা, কিতার লাগি? আর মাতিও না রে গো মাই, খালি গিয়া খানিত বইছে আর তুমার মুরগে ছাড়ি দিছে। মুরগে ছাড়ি দিছে? মুরগে কিতা ছাড়ছে? কিতা আর ছাড়ছে রে গো মাই? ও তো বিটি দিছে মুরগে। মুরগাগুন সামলাইয়া রাখো না কেনে? আন্ডে তো আন্ডার মুরগিরে সামলাইয়া রাখি। মুরগে কিতা মানষর কথা হুনে নি? আচ্ছা রে পুত, আইজ থাকি নানি মুরগি সামলাইয়া রাখমু যা খাইয়া, আর কাইল থাকি তুমার বাড়িত যাইতো না। হুনো গো মাই, অত কাহিনীর মাত মাতিয়া লাভ নাই। আর যুন তুমার মুরুগ আমরার বাড়িত যায়, ঠেং টুং ভাঙ্গিয়া রাখি দিমু। সুলতান, ও কিতা কইলে? মাইজি গো, হ্যাঁ? ইগুলা কইলা মাতলে অইতো না। হ্যাঁ। ওগুলা নানি জাগা দি দৌড়িয়ে তো রাখি। এই, যেমনে মারমু খানারে বেরিয়ে আসর, তেমনেও 60টা বালা মুরুগ গেছলো, মারছলাম বাড়িটা পড়ছে না, আর নাইলে বুঝিলিও নে। যাকে বাড়ি, যাকে? এমনেও যাইমু কি, তোর থাকতাম আইছি না আমি। লা, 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 ফেরত তোর, ফেরত। কাঙ্গাল, কাঙ্গাল কি নানো? দেখরায় নি গো, শুনো, ঘরো আইয়া ফুয়ায় কিতা মাতে বাড়িত আইয়া। ও মাইজি, হ্যাঁ? ইতা মাত বাদ দেও। হ্যাঁ। ওগুর বাড়িত যদি নানি আন্ডার মুরুগ যায় নানি, হ্যাঁ। তেতিয়া তো বড় দরিয়া খাইলিবো। ও, আচ্ছা রে পুত, তুমার বাপ আইলে তানরে কইমু, তাইন বাজারো নিয়া মুরুগ ওগু বেচি ওই নিতা। বেচলে ভালা অইবো গো মাইজি। ও, আইও, ঘরো আইও। ডিমও দেয় না। না। আনো কা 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 করবো। এই গেলি মহান উবা। কিতা রে ভাই? তুই গত কাইল আমার হালিরে কিতালে ফোন দিছত? দূর বেটা, কামে আর বেলে ফুয়ার না, তোর হালিরে ফোন দিতাম। ই নাম্বার তোর না? ও, ই নাম্বার আমার। তে তুই কেনে ফোন দিলে আমার হালিরে? দূর বেটা, আমি না করি আর ফোন দিছি না তোর হালিরে। এ বেটা, তুই যদি ফোন দিতে না, তে তার কাছে তোর নাম্বার আইলো কই থাকি? হুনো চাইন বা, বেবাটল এখান এক মাত মাতের। এই বেটা, তোর হালির মোবাইলো আমার নাম্বার গেল কিলা, আমি কিতা কইতাম? এ বেটা, গাইবে কিতা ফোন গেল কিনি? তোর খাইছো তো এটা বালা কর, বুঝছো না, লুচ্চামি ছাড়। এ বেটা, এই, হুশ ঠিক করি মাত। আমি কিতা লুচ্চামি করছি রে? কিতা লুচ্চামি করছি? বুঝলে নি কিতা কইরে আমারে তুই? এই, তুই মাততে মাততে কিন্তু বেশি মাতিলি রে। তুই আসলে লুচ্চা, আস্তা গাঁওর মানষে জানে। এই, চুপ কর, বেশি মাতিস না, না করলাম, বুঝছস নি? এই, হাছা কথা নাইলে খান খান সর মার দৌড়ি। এই, চুপ, সাউন্ড কম। এ, দেখরায় নি, আমার শাশুড়ি ধরলে, তোর শাশুড়ি ধরতে পারি না নি আমি, এই। যেমনে গেছমু। ছাড়ি দে কইলাম, না, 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 কিন্তু একটা দিমু। একটা দিমু। এই, কলা দিমু। এই, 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 কি করবেন, এই? আল্লাহ রে আল্লাহ, কুত্তা বিলাইয়ে রাস্তাঘাটে মাইর করে, তুমরা কিতার লাগি ইনো মারামারি কররা? চাচা, দেখো চাইন, এখন তার হালিরে বুলি আমি ফোন দেই। কিতা বেটা? হে তোর হালিরে ফোন দিত কেনে? আন্তাজি দিছস কেনে? আরে বাবা, আন্তাজি নায়। তা গাঁওর বেটির নাম্বার তার মোবাইলো আছে। এই, তুই দেখছস নি? মারলে, মারলে, চাচা রে বা, তারে তুমি মারলে। মাঝে হামাইয়া আমারে মাইরটা খাওয়াইলা, মনে কর গিয়া নানি। আচ্ছা রে, ফুটাই তারে গিয়া। ও কিতা করলে বেটা, আমার নয়া লুঙ্গি খান ফাড়ি ফালাই দিলে, আল্লাহ রে, ও কিতা করলে? ইয়া আল্লাহ, চাচা, আমি কই আর তারে ফারি আর বা। ভালা অইছে। ও চাচা, তুমার জুতা খুলিয়া, তা ঠাস করি চড় দেউক্কা। কিতা কইলে? জুতা দি বাড়াইলে, তোরে নু জুতা দি বাড়াইলিমু। ওলা তো বাড়াইলিমু। ও কিতা করছো বেটা? বলকে খারাপ তো তোর গুয়ার আস্তা লুঙ্গি আমার হারাই ফালাইছো, দুই গিয়া দুই ভাই, আল্লাহর গুয়ার মারি কথা না দেখা ভাই। দূর আল্লাহর আল্লাহ, দূর আল্লাহর আল্লাহ, গা বসির ঘরর বস আল্লাহর বাচ্চার কুনানোর ইয়া মালিক, ইয়া মালিক। আমার আস্তা লুঙ্গি, আল্লাহ, আল্লাহ, শরম ধরি ফালাই দিবি, ও কিতা করলে গো, কাজলি গো, আমার আস্তা লুঙ্গি মারি দিবে গো, কাজলি গো। আরে! দেখো চাইন শুনা কিতা লাগাইছে? ট্রেন একটা যেন স্টার্ট করছে, থামার নাম নাই। এ রে! এ রে! তুমার ট্রেন খান বন্ধ করবায় নি? তুমার যন্ত্রণায় একটা দিনও ঘুমাইয়া শান্তি পাই না। ইটা কিতা লাগাইছো তুমি? এই ভাই, ট্রেন পাইতে কই গিয়ে? ওরে, তুমার নাক একটা দি ট্রেনে লাগান গট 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 করে, তুমি দেখো না নি? আমার নাকে? সারা রাইত ঘুমাইতাম পারি না, তোর নাকর ডাকে, অখন আমার নাকর দুষ অই গেছে জানি। আমি নাক ডাকি? আমি নাক ডাকি নি না, তুমি ডাকো। আমি ডাকছি না, ঘুমাই যাও, ঘুমাই যাও। আচ্ছা, ডাকতাম না, ঘুমা। উঠো, উঠো, উঠো। আল্লাহ। লা, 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 লা। ইটা কিতা লাগাইছো তুমি? হে বান্দি, ও করছস কিতা তুই? তুমার যন্ত্রণায় আমি ঘুমাইতাম পারলাম না, তুমি ইটা কিতা লাগাইছো? ওটা লাগি কিতা বালিশ দিতাম মানে? ও মারি লাইতাম তুমারে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইটা কিতা মাতে আর কিতা কইবে? কিতা কইতাম আর কিতা মাততাম? বেশি উচ্চ উচ্চ করিও না, বাদে রাত্রে। হে, সানজানা বেগম সানজু, কিতা বুঝাইলে? বুঝলাম না, ডর করের তো অখন ইখান হুনিয়া। বুঝাইছি, কাটিলাইমু। দুয়াই আল্লার দুয়াই নু, ছি, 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 কিতা কাটবে? ও যে গলা ডাকে, ও গলা কাটিলাইমু আজকে। ইয়াল্লা, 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 ইয়াল্লা। একটা দিন শান্তিতে ঘুমাইতাম পারি না। মাই গড, এই নিকু চাললে আল্লার দুয়াই বন্ধ করার মতো নায়। আচ্ছা, ঘুমা, ঘুমা, হুত, হুত বে, আর ডাকতো না, ডাকে যা। তুই আমার গলা কাটিলতে হুত, তুই আমার বউ না? বা, তুমার কপাল বালা যে অখনো গলা কাটছি না। ঠিক আছে। অখন তো আমি আর ঘুমউ লাগতো না, রাইত ঘুমউ লাগতো না। ও, তুমি আমারে পাহারা দেও, আমারে যদি মশা মশা কামড়ায়, তুমি পাহারা দেও। তুই নিজে মশা। কিতা কইলা তুমি? কিচ্ছু কইছি না, হ্যাঁ? মৌমাছি। অখন মশা থাকি আমি মৌমাছি, হ্যাঁ? না রে গো, দোন আমি ছড়া কইয়ার, মৌমাছি, মৌমাছি। তুমি ঘুমাই যাও। ও, রাইত করি আপনার আবেগে মনে ছন্দ কইতে চাই, হ্যাঁ? আচ্ছা, উঠি রে, হ্যাঁ? উঠি রে। আনামাতি ঘুমাও। আচ্ছা, ঘুমাই। দে রাতি বেটি, দেখরা নি তাই তামশাই। ছি, ছি, ছি। আল্লাহ। যুদিন তাই যুদি 6 ফুট অইতো, তে বুঝ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আজকে কিমান গো, তোরে আমি জানে মারি ফেলাই দি। বুঝছস? তোরে জানে মারি ফেলাই দি। আমার কুনতা কইরায় নি? তুমারে কইয়ার না কিচ্ছু। আমি আমার মনে মনে মাতরাম, ঘুমাও। ঘুমাও। মরকির খাল ঘুমে দেখা দেউক। আজরাইল আলাইহিস সালামে আস্তা দুনিয়ার মানুষ দেখইন, কেনে তুমারে দেখইন না, ও কথা কইরাম, বুঝছো? এলাউন্সো ঘুম থাকি উঠিয়া প্রতিদিন হুনি মসজিদর এলাউন্সো, এলাউন্সো, অমুকর বউ মারা গেছইন, অমুকর বউ মারা গেছইন, একটা দিন এলানো কইন না যে মনাইর বউ মারা গেছে রাইত 4টা। বাদে? বাদে কিতা? কিচ্ছু না, উঠি গো। নিমসা বেটা। খালি আরেকবার গলা ডাকবো, নাক ডাকবো, তো আইজ মার্ডার। ওর কুশর ফুড়ি ঘুমাইছত নি? আর যদি কুনুগু মরিও যায়, চাল্লিশও যাইতাম না। ইয়া, মালিক ইজ্জতও ধরাই ফেলাই দিছে, আস্তা এরাই ফেলাই দিছে। এ কাজলি, কাজলি। কিতা অইছে? কই গো, ভাই বাড়ি যায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া সেম মারা দুগে মাইর লাগাইছইন বাসি নাই। কিতা অইছে বাবা? কিতা অইছে ও তোমার? ভাই, সাব আস্তা এরাইলিছে, আস্তা নাই। তোমার আস্তা। আর কোনানো গিয়া হামাইছলা? ও তো। ও ভাই, ও ভাই, তুমি মাইতি না। কোনানো মনে করেন পকেট চুরিতে আসলো, দড়িয়া ছিড়িলি। এই, না, এই, এক চামচ দেরি বুঝে যে, ন লবণ লইরে না চিনি লইরে, এক চামচ দেরি বুঝিয়া। কথা বুঝতে না নি আগে। তে তোমার এই অবস্থা কেনে? ও দুই বলকা খারাপ টেটার গুয়ায় মাইর কররা। আর মাঝখানো হামাইছি আমি সমাধান করার লাগি। তারা রাগ মিটাইতে করি আমার আস্তা লঙ্গি হারাই ফেলাইছে। দুগিয়া টান মারি নি লাগিও না, যদি যাতা মারি ধরতাম না। ভালা অইছে, ফাড়িয়া দিছে লঙ্গি। তোমারে 100 দিন না করছি, মানষর বেজালো যাইতা না, মানষর মাইরো যাইতা না, তোমার একটা আত ভাঙ্গা। তুমি তার মাঝে আত জানিয়া হুনিয়া কিলা যাও। বন কর, তোর লাখান নায় তো এক ঘড়ি অইয়া বই থাকতাম। মানষে ইটা কয় নানি, কমিনে লাগায়, মুমিনে ভাঙ্গায়, ভাঙ্গানিত গেছলাম, ও বালাইত লাগিয়া, ইয়া মালিক আল্লাহ, আল্লাহ বাঁচাইছইন, ইজ্জত ধরাইয়া আরছি। বালাই তো অইছে। কিতা? বালাই করলে ইটা কিছু পরিস্থিতি শিকার অওয়া লাগে। কি বালাই? লঙ্গি ফাড়ছে, কালকে পাঞ্জাবি ফাড়বো। এবার দুদিন তোমারে ফাড়লিবো। এ ফুরি অইয়া আইলে না কেনে? অতদিন বিয়া দিয়া আইলে না, না, না। হেঙ্গা দিয়া তোমারে নানি, বিষ রাখিলাম মানে গরু। ও দেখো, ফুয়ার লগে কিতা মাত আরম্ভ করছইন। তুমি আর কুনদিন মানুষ অইতা কও চাই? এই, আমি মানুষ নায় নি? না। আমি মানুষ নায় তে কার সংসার করো? অত বছর ধরি মাইলে নেউরি, তাইলে তো লঙ্গি ফাড়িয়া। রাগ নি হকলতা তোর উপরে মিটাইলিমু, চিনস নি আমারে? অখানো তো পারবায় আমার লগে জাল মিটাইতে, আর কারোর লগে পারতায় না। কুরসি মুরুক থাকি কাটর উঠে না, খালি হি হি, খালি গুংরাস। ও দেখো। ওই তো মাঝে তুমি মাতিও না, কার লগে মাতো, বেউয়া বেটা। ইয়া মামু, তুমি কইবে এক কথা, বেটা কইবে ছয় কথা। এদিন কইলা জমসুল আজির বাড়ি নানি গেছইন নানি, ও তাই না মাইর করে, তাইন ভাঙ্গানিত গেছইন। গিয়া তাইন হনে কাল্লা মাইয়া লইয়া আইছইন। কিতা কইলে? আমি ইনো গিয়া হনা লামাই না, যেছা তা না মাই, তোর কিতা আইছে গেছে? তোর কুকাও কেনে আইয়া? আমি তোর লগে কুকাইছি নি। তুই কুকাইছো না নি? আমি তোর লগে কুকাইছি নি। এরে কাজে লিয়ে ঘুরে রাইলা নাইলে ওলা বাড়িয়া নি বাড়িয়া আইবু নানি। উমা ধরি ফিটমু। হাসানি, অখানো তো পারবা। আইয়া অনো মারতা তারে। বাইরে আর পারতা না, কুনু করে মারতা। এই আফজল করো। আও। মাই গো, মাই গো। এরে, আজকে পারছে না নি, ও তাই লুঙ্গি তোমারে, কালকে তোমারে আস্তা ফাড়িলিবো। আরে, দেখো, বাই করি যাও। একটা টেকার দাম কুনু গিয়ে দিন নাহি। এই, এখন লুঙ্গি দে, একটা টেকার দাম কুনু না, লুঙ্গি উসল করমু। লুঙ্গি উসল করমু। উঙ্গা গদা ফুয়াইন, গদা ফুয়াইন, রাস্তাঘাটে কুত্তা বিলাইয়ে মাইর করে। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লায় বাঁচাইছে, দয়ো রান দিয়ে নিছে না, টানিয়া দয়োটা। বাবা, আনো উবা চাইন। কিতা রে? তোমার বউয়ে তোমারে মারে কেনে? কিতা? কিতা? কিতা আবার? তোমার বউয়ে তোমারে মারে কেনে? আমার বউয়ে মারে তোর কাছে বিয়া বইতে করি আমার বউ। দূর মিয়া। দূর মিয়া আবার কিতা? আমি বিয়া করিলাইছি, আমার বউয়ে আমারে যে মায়া করে, তোমার বউরে আমি বিয়া করতাম কেনে? এ রে, হুন ও চাচা, সেমা গান্দার বাচ্চা, যেমনে মারমু চড় নানি, বুঝছো, তোমারে গিয়া পুরান ব্রিজ অনো গিয়া উল্টিয়া গিয়া পড়বে। আমি তোমারে খারাপ কিচ্ছু কইছি না, তুমি আমারে চড় মারিতে। তে তুই কিতা কইছস? তুমরা আস্তা গাঁওর কত গিয়া ছিড় ফেলাইছো, আমি বাজারো গিয়া টং দোকানো চা খাইতাম পারি না, বাজারো গিয়া খরচ করতাম পারি না। তুমরা ও দোকান থাকি হাউক মারো, হো দোকান থাকি হাউক মারো, তে বউরা তোর মাইর খাউরা। মাইনষে দেখছইন এর লাগি তো কইন, আর না এমনে কইন নি মাইনষে। আমার বউয়ে আমারে মারুক, কাটুক, বাটুক, ই অইলো আমার ব্যাপার। আমার বউর ব্যাপার আর আমার ব্যাপার, ইখানো তুমি তান কেনে তুলো? না, না, কেনে তোমার ব্যাপার অইতো, আমরার তো মান সম্মান আছে মিয়া। ও তো গত পরশু দিন গেছলাম ফুবপাড়াত, তারা মাতামাতি কররা, তুমরার গাঁওত বউয়ে জামাইরে মারে। ও হুনো চাইন, এক মাত যে মাতলে, মাতামাতি করলে আমি ঠেকাত নি বেটা। ইলান কত আলাইন্তে আনি বউর উড়া খাইরা, হয়তো কইতা পাররা না, সইতা পাররা না, বুঝছো? হেনতেন গোপনে খাইরা, আর আমার বউয়ে আমারে কয়দিন আনি প্রকাশ্যে দৌড়াইলছিন, মারিলছিন। ওটার লাগি সবে দেখিলছো। আর অখন তো খালি ইটাইরা আমার উপরে, খালি আমারে লইয়া অখন নাটক সাজাইরা তুমি তাই। নাটক কিতা সাজাইতাম? নাটক কিতা সাজাইতাম মিয়া? তুমি মনো কয় ঠিক নায়, এর লাগি তোমার বউয়ে তোমারে মারে। যা রে বেটা, জানে তো অখন ছাত্তি লইও নে, তোরে অখন কয়টা দিলাইতাম। কেনে, বউর জাল আমার উপরে মিটাইলতে চাইরায় নি? মাতে কথায় লাগের তো, অখন কয়টা দিলাইছে। আমার বউয়ে কিতা দিছে? উড়া দিছে। ভাতর বদলা মনো কয় উড়া দিলাইছে। এ রে হুন রে বা, বেজালি মাত মাতিস না, কই যাইতে যাগি। নাইলে কিতা কই দিমু আর তিন শরম পাই দিবে। আচ্ছা রে বা, যাইয়ার গি, তুমি তো পুরা ভাইরাল অই গেছো। কিতা ভাইরাল? কয়দিন পরে সাংবাদিক আইতো পারে তোমার সাক্ষাৎকার নেওয়ার লাগি। কেনে আমার সাক্ষাৎকার কেনে সাংবাদিক? ওই যে তোমার বউয়ে মারে, ওটার লাগি। এ বেটা রে, অখনো সময় আছে বেটা, বুঝছো নি? ভালা অওয়ার চেষ্টা কর। আগে নিজে ঠিক অও, পরে পররে উপদেশ দিও। কিতা, আমি ঠিক নায় নি? ঠিক থাকলে বেটিয়ে মারলো এনে নি। এ বেটা, আমার বউয়ে মারুক না, আমার বউয়ে কাটুক, ইগুলা আমার ব্যাপার। ইখানো তুমরা কেনে জ্বলিয়া পুড়িয়া মরতায়? আর আমারে লইয়া টিটকারি করতায়? টিটকারি করিয়ার তো মিয়া তোমারে ঠিক করার লাগি। বউবিনি তো আমরারও আছে। বউবিনির চকুর বিরিঙ্গ লগে ডরাইলো না। তে মারিয়া কিতা শাসন করবায়? ও অলা আস্তা জীবন বউর আতর উড়া খাইবায়। অইছে রে বা, তুই কিতা খাইতে কম খাইছস নি? না, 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 অসম্ভব। ওই, কিতা অসম্ভব? আমার বউয়ে আমারে ফিটিতো কেনে? এ রে বা, যা, এদিন তুমরা ঘরর বাদি গেছি রাইত 12টার সময়, খালি তোর বউর আর তোর চিল্লাচিল্লি হুনছি, বুঝছো? নাউজুবিল্লাহি মিন জালিক। আমি কিতা তোমার লাখান হবায় গেলাম, হবায় গেলাম, হবায় গেলাম, খালি বেটিন্তর বায় চাইনি? ওটার লাগি তো মাইর খাও, খালি বেটিন্তর বায় চাওয়াত থাকো। বিয়াদব কিয়ানো? খবিস? খবিস তো মিয়া নিজে অইয়া বইতা আছঙ্গা ফেরত। তোর বেটা, উল্টা পাল্টা মাতিস না। চাইরা না বেজাল করতাম, খালি যাইতাম মুখা, বুঝছো? না বেজাল লাগাইলে মনে অখন তোর লগে। বুঝছো? উঙ্গা বউর আতর ফিটা খাওরা। অনো বাস না, তোর বাপর ঘর অইলে। তোর বাপর ঘর অইলে অনো বাস না কেনে? খালি মনাইয়ে বুঝায় একলা উড়া খাইন বউর আতর। আর তাইতেন খাইছে। জলের ঘাটে দেইখা গাইতাম কি সুন্দর শ্যামরায়, শ্যামরায় ভমরায় ঘুইরা ঘুইরা মধু খায়। জলের ঘাটে দেইখা আইতাম কি সুন্দর শ্যামরায়, শ্যামরায় ভমরায় দেইখা দেইখা মধু খায়। হালার হালা লঙ্গি খুল, হালার হালা লঙ্গি খুল, হালার হালা না বে, হালার বুয়ার না ফেন, ফেন খুল, ফেন খুল। কেনে, কেনে চাচা? ফেন খুল, ফেন খুল, নাইলে ইটা মারি একবারে বল্টু ফাটাইবার লাই দিমু। এ যে আচ্ছা, মন্তাজ চাচা তোর ফেন খুলতা কেনে বে? ও চাচা, আমি ফেন খুলতাম কেনে বা? দুন্দার দুন্দা, উঙ্গা ফাটালাও, এদিন এ কিতা করছিলায় দইগিয়ে, দইগিয়ে মাইর করছিলায়, আমি মুরব্বি হিসাবে মাঝখানো সাল্লিশে লাগছিলাম, দইগিয়ে রাগ মিটাইছে আমার লঙ্গিত। এই, তুই মন্তাজ চাচার লঙ্গি কেনে ফাড়লে বে? ইদিনকু সেই মোর লগে আমার তর্কাতর্কি অইছে, আমার হালিরে খালি ডিস্টার্ব করে। ও গুসা উঠছিল দেখি ওলা মারছে, লুঙ্গি ফাড়ি গেছে। ও তুই বেটার লুঙ্গিত রাগ মিটাইতে নি, হোসেন? রাগ মিটাইছে না বেটা, রাগ মিটাইয়া লুঙ্গি হারাইলিছে। ও বিচার কাণ্ডে তুই করিয়া দে। আমি অবলা লুঙ্গি কান্দা দে পারিয়া তারা টানাটানি লাগাইলে বেটা ইজ্জতে ধরাইলিছিলাম। আর গিলাম, আর গিলাম, আল্লাহ, আল্লাহ, বলকে খারাপ টেটের বুয়া। মুরব্বিন তারা সম্মান দিতে জানে না, জানে, চাইরে নি, চাইরে নি, গদার গদা, আল্লাহ, আল্লাহ। ও চাচা, আমার বন্ধু সামনে শরম দিরায় নি বা। ও সিনা, মাইগে ইজ্জত গেছে গিয়ে। আমার লুঙ্গি লইয়া যে দেখ গিয়ে খেলাইছলা, এতে যে আমার ইজ্জত গেছিল নি। আর এখন বন্ধু, ইগু তো আমার লাগা ঘরর বেটা, তোমার, আজ তোমার, আল্লাহ ভাই, আল্লাহ, আল্লাহ, ও চাচা, আল্লাহ, চাচা, আল্লাহ, আল্লাহ, আইও রে, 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 চাচা, ভাই, আরে, পারে না রে, ও চাচা, বাদ ধরো, বাদ ধরো, বাদ ধরো, বাদ ধরো। আল্লাহ, আল্লাহ, রে, আচ্ছা, মাথা, বাদ, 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 বাদ ধরো। মাথা উঠাই বাদ ধরো। এটা ভুল করলি। দূর বেটা, ভুল, ওটা ভুল নি। আমার লুঙ্গি কাটে মেতে, ইয়া আল্লাহ, ইয়া আল্লাহ, এখন হুনলে গার রুমা কাট রই যায়, আল্লাহ, আল্লাহ, বিয়াম। বুঝছি রে বা চাচা, তোমার দুখ পারি, ইয়াতে না, তে না করি। দূর বেটা, তুই তোর ফ্যান খুলবে নিলা। না রে বা চাচা, ইলা কিলা আমার ফ্যান খুলিলিমু? হে দুষ করছে, আমি ফ্যান খুলতাম না। আচ্ছা রে বা, জাহেদ, তুই সরি কইলা রে বা, ভুল স্বীকার কইলা। ও স্যার, সরি বা। কফাসত্তর ফুয়াইন। অত বড় বড় ইয়া বানা বানা এখন দুষ করিয়া কি সুন্দর শর্টকাটে কইবায়, সরি, সরি, ইখান তুমার বাপর কালি নি? ও ভাই, 500 দেও, আমার লুঙ্গির দাম দিয়া যাও। তুই আর এক কাম কর, বেটারে খুশ কর, দে টেকা 500। আমার যে এক টেকাও নাই বে। ইতা কইলে কাম অইবো নি? ইতা কইলে কাম অইতো না, আমরা ও তো পুলিশ আইছে আমার বাড়িত। হ্যাঁ, কই বে? আমার বাড়িত পুলিশ না, মামলাটা ওয়ারেন্ট অই গেল, হ্যাঁ? না বে, দূর আল্লাহ, আল্লাহ, দূর, ই তো দেখলাম আমার বউ বে, দূর যা, পুলিশ নাই। হ্যাঁ? আল্লাহর ফুয়া, বাক্স, এ রে, পাইতাম নায় নি রে, মনান পাইতাম নায় নি, ইয়া আল্লাহ, বাজিগরর বাজিগর, আসাব আলীর ফুয়া কি গো, আরো বড় কফা, তো করে লইয়া দৌড় দিলাইছে না। কিতাও বিয়া করতে রে সোনা? অখনকুর বেটিন্তে বিয়া করিয়া আইলো না নি, বেটিন্তে জামাই অকলরে দিয়া কাম করে। কুনটা বুঝি না, কি জাত ফুরিন বিয়া করতে, কুনটা বুঝলাম না রে সোনা। অউ তো মাউগা কানা বেটা রে, আমি জীবনেও দেখছি না। এই, এই, এই। ওবা, সেন্টি। কিতা অইছে? ওবা, চাই। কেনে? ওবা, হুনি যা। দরকার নি আমার লগে? দরকার বা। না রে ভাই, দে দুঃখর কথা কইরাম, বিয়া করাইতা বাবা মায়। মানে কি জাত ফুরিন বিয়া করাইতা রে সোনা, বিয়া করি আনলে মা বাবার কাছে আগ লই গিলায়। আর ও বেটি না নি বেটাইন্তরে দিয়া কাম করাইলায়, জামাই অকলরে দিয়া। তুই ইতা কারে কইরে? কেউরে না, আমি আমার মাতরাম। তুই তো আমারে হুনাইরে ইতা। ও ফুরুতান, তুমি বিয়া করলিছো নি? এরে, বেলকি ধরিস না, বেলকি ধরিস না, ইতা তো তুই আমারে কইরে। তুই আমারে কইরে আনি ইতা। আমি কিতা বিয়া করছি না করছি তুই জানোস না? না, আমি ভুলি গেছি। না রে ভাই, আমি অখান কইরাম না, আমি বিয়া করতাম না। বিয়া করলে রে আমারে বউয়ে দৌড়াইয়া ফিটাইবো। দৌড়াইয়া ফিটাইবো মানে? বউয়ে মারবো কি? তুই তো ইতা কথা আমারে কইরে, আমারে কেনে ইঙ্গিত মারি কস? বাবু না জান, তুমার বউয়ে তুমারে মারে নি? আমার বউয়ে আমারে মারতো কেনে রে? আস্তা গাঁওর মাঝে জানইন, তুমার বউয়ে যেন তুমারে মারে। তুই দেখছস নি আমার বউয়ে আমারে মারছে? আমি দেখতাম নায় তো, আমি আস্তা গাঁওর মাঝে জানইন, তুমার বউয়ে তুমারে পিটায়। যেমনে মারবো হাত দিছস, খরাপ কি আনো? যাও রে যা। না যাইতাম না, আমি আমার অনে থাকমু। তুই থাকস না, মরি যা। খরাপর খরাপ কি? বউরে তোর মাইর খাউরা। কিতা? বউরে তোর মাইর খাউরা। ও ভাই, ও ভাই। কিতা কইছে? কিতা কইছস? তুমারে কইছি না আমি। তে কারে কইছস? কেউরে না। বউরা তো মাইর খাউরা কে? কে? কারে কইছস? কারে কইছস? কারে চিরাইরে? তুমি আমার কানো ধরে টান মারলে। তে তুমি চিরাইরে কেনে বে? এ? তেমনে মারমু কি? খরাপ কি আনো? কুত্তা কুনানোর। কিতা গাইলিছস? কিতা গাইলিছস? কুত্তা কুনানোর। আবার গাইলাইবে, আবার গাইলাইবে। তোর বাপরও যাবস না আমার সামনে মারতো। ইয়াল, ইয়াল মুরগি। এ রে, আবার গাইলিয়া? আমি তুমার এ রে, গাইলি না। তুমার গাইলি না। তে কারে গাইলি রে? আমি ইয়ালে গাইলি রে। তুই ইয়ালে কেনে গাইলিতি? কুত্তারে গাইলি রে। কেনে গাইলিতি? কুত্তার ঘরে কুত্তা। ও বিশ বিয়াদব। বউরে তোর মাইর খাউরা। এ রে, আবার কেনে কইছস? তুমার নাই মা। তুই ইখান কথা কেনে কইতে বেটা, ইখান আমার চির। তুমার চিরাইলে করে কিতা অইছে? আমি ঠেকাইত নি? আস্তা গাঁওর মাঝে চিরায় তুমারে, আমি চিরাইলে সমস্যা কিতা? তুমি চিরাইতা কেনে মে, বেবলদর বাচ্চা? ইয়ে রে, আমার বাপ তুলে গেলে না, না, খামুকে চিরাইলে মুসিদা। তুই কিতা শিখছিস? তোর বাপর ঘর অইলে চির, তোর বাপর ঘর অইলে চির। যাও, যাও, কিন্তু কি, বউরে তোর মাইর খাউরা। আবার মাতিবে, আবার মাতিবে। কবিস? বিয়া করলিলে এখন। ইয়ে রে, আমার কি মার? খরাপর বাচ্চা, কার শরীলে আত তুলছস? কার শরীলে আত তুলছস? ছাত্রী হারাই মুখে দি, ছাত্রী হারাই মুখে দি। বিয়াদবর বিয়াদব। তুমরা খালি তোর দুঃখে তুমরা বাড়ি দিবা দিয়া নামিও না। কবিস কেন? মাইনষর বাড়ি মুখে যাও কেনে? বালা করে গেছি। বউরে তোর মাইর খাউরা। ঠাস করি মারমু, ঠাস করি মারমু, ঠাস করি মারমু। বাঙ্গাল গো। বালা করছি। বালা, বালা, বালা। আর যদি কোনো দিন জানি কইবি আনি বউরা তোর মাইর খাউরা আনি, তাহলে মুখ দে মারমু বাড়ি। খবিসর খবিস, ইতর। কুত্তার কুত্তা গুনানোর। আজকে তো মারলিমু। এ রে, এ রে, এ রে। মারলিমু। এ রে, খালি মারে ইয়া। ইটা, ইটা করিস না, এ রে, এবার। বরাবর বাচ্চা, ইটা কেনে লইছস? ইটা কেনে লইছস? বরাবর খরাপ, বিয়াদবর বাচ্চা। ইটা লই যা। ওগো, রাই মুখে। অফিস কি আর? বিয়াদব। আরেকবার যদি কইবে, অন্তরে, অন্তরে মারমু ইটা। অফিস বিয়াদব। ওয়াল্লা, এত মঙ্গল দিয়ে পড়ে। আমার বাবা তো মনে হয় মারিলাম, আর তো না গো, আল্লাহ, আল্লাহ, আল্লাহ। ওয়া! বাবার কাছে গিয়ে বিচার দিমু। ওয়াল্লা, আল্লাহ, আল্লাহ। ওই গো, ওই গো, ওই। বউরে তোর মাইর খাউরা গুনানোর, বাবার কাছে গিয়া কইমু। কুত্তা ইয়াল বকরি গুনানোর, বউরে তোর মাইর খাউরা। বউরে তোর মাইর খাউরা। বউরে তোর মাইর খাউরা গুনানোর। বাবা, বাবা। বাবা গো। কইছিলাম আমি বিয়া করতাম না, বেইড়া ধরলা হক্কলে। কইছিলাম আমি বিয়া করতাম না, বেইড়া ধরলা হক্কলে। বিয়া করিয়া বউ আনছি না, জল্লাদ আনছিলাম ঘরে। বিয়া কইরা বউ আনছি না, জল্লাদ আনছিলাম ঘরে। বারে না কেনে? কইছিলাম আমি বিয়া করতাম না, বেইড়া ধরলা হক্কলে। কইছিলাম আমি বিয়া করতাম না, বেইড়া ধরলা হক্কলে। কুত্তার কুত্তা কুনাইনর। মাগা কানার মাগা কানা, বউরে তোর মাইর খাউরা। আমারে মারিলি, রাস্তা ধরিলে বিষ অইছে, ইঙ্গিলা খান। বিয়া কইরা বউ আনছি না, জল্লাদ আনছিলাম ঘরে। এরে, অবা হুনো চা, তুমি গানে গানে আমারে কিতা বুঝাইরায়? আমি চা বওয়াইছলাম তুমারে দিতাম, চা তো আর এখন দিতাম না। ইয়াল্লা, আমার বউ, আমার একমাত্র বউ, মন্তাজ আলীর এক বউ। হ্যাঁ? তুই কান্দস কেনে? হ্যাঁ, কিতা অইছে বে? এ, 5 টেকা নেওয়ার ভঙ্গি না, চা খান রে। না, তারা ধরিলে কামড়াই লইছে। কিগে রে? ও তো গে শয়তানি করে শয়তানি। শয়তান কিগু বে? ও বউ মারে দে গিয়ে গুবা। হো মনাই নি? ও মনাই, আত্তা ধরে কামড়াই লইছে। কত বড় সাহস। মন্তাজ আলীর ফুয়ার শরীলো আত তুলিলিছে, তে আর আমারে বাকি রাখলো কই? এই, তুই কিতা করছিলে তারে? কুন্তা করছি না, তারা তোর লাঠি না চাটতে দিও, কিন্তু বাইরে নিছে। ইন্না লিল্লাহ, আমি অখন গিয়া জিকা করমু। ওই, এরে, অখন তুমি গিয়া মনাইরে জিকাইয়া আও, আমার ফুয়ারে মারলো কেনে? উবা রাখ, জিকা করমু। আমার শরীলো আগুন ছুটের, আমার শরীলো আগুন ছুটের, আমার ফুয়া, আমার আরুয়া দারুয়া ফুয়ারে মারি দিল একজন বুঝদার মানুষ, এই আল্লার ফুয়া বউর উপর জালো বায় মিটায়নি, বউয়ে দিনে রাইতে পিটে। তে আমারে অখন লইয়া আও তুমার লগে, তুমার সামনে আমি তারে কইটা দিমু। ইয়া, আমার বউ ছাড়তে দিন না, মুখে আমারে কতটা খেতে দিল, আর মাটিত ফালাইয়া পিটিছে। উবা উঠি, আগে বুঝি দে, হে তো ইলা মাররা না, একজন শিয়ান শক্ত ফুয়া, তুমি তারে কুন্তা কইছলায় নি? না, আমি কুন্তা কইছি না, খালি কইছি বউরে তোর মাইর খাউরা। অখান কইতে না কইতে আমারে পিটিছে। হুঙ্গা উদাই মামলে, তে তুমি ইখান কওয়ার দরকার কিতা? তে তুমার ডঙ্গি। কইলে করে কিতা না, আমার ফুয়ারে আলা মারতো নি? ফুয়ারে আই দিস না। ওই যে, তুমি না কেউ দেওয়া লাগতো না আমার লগে। আমি অখন একলা গিয়া তারে পিটি লইমু। অন ঘর থাকি বেন্দা লইয়া আমি যাই গিয়া। ও হুন তোর ফুয়ার অবস্থা। তোর কাছা অইলো ফুয়ার মাত হুন, আমি কিতা করতাম তারে অখন। তো না, আমার ফুয়ারে মারছে, আমার ফুয়ায় মারতো না নি? উবা রা, তাস করি মারমু নাকে মুখে তাবা। আমি অখন গিয়া জিকা করমু, জিকা করমু তারে কেনে আমার ফুয়ারে মারলো, আয় মারাই গিয়া। তুমি যাও চাই, মনাইরে গিয়া জিকাও, আমার ফুয়ারে কিতা লাগি মারছে। উবা রা, উবা রা, নিজা দেখি কই মারছে তোরে। তুমার বিশ্বাস অয় না, পিঠত লইয়া দেখো। ইয়া মালিক, আস্তা পিঠ কাঞ্জাইলিছে বে ভাই, আচ্ছা, আমি অউ মুহূর্তে গিয়া জিকা করমু। আয়, জিকাইয়া আও গিয়া। কত বড় সাহস। আয়, আয়। আমি উবাই থাকমু, তুই চোখ বুজি বাড়ি আইয়া তোর বসি শুধু। কি বাড়ি বাড়ি করে মাথা ফেটে। আরে, ই কিতা অইছে? ও, চা, কিতা অইছে বা? কই দিতায়? বাবা রে, আমার ইগুতা আর গুয়া। তুমরা হকলে জানো, আমার ইগুতারে ওই জাত মারি মারছে বানাইয়া। ইয়া মাবুদ। ডাকাতি বা। ই কিতা কও বা? ওই বেটা, ওলা মাইর মারছে রে পুত, কিন্তু নানি আমি অখন গিয়া তার প্রতিশোধ লইমু। না রে বা, চাচা, ইতা পারে না, রাখউক্কা, গাঁও দেশো বিচার আচার আছে তো। আয় বেটা, আমি গিয়া প্রতিশোধ লইমু। আও, আও। আয়। এ, মনাই, আয়, মারাই গিয়া, মারাই গিয়া। চাচা, চাচা, ভাই, কিতা লাগাইলা? উবা। উবা। কিতা লাগাইলা? দেখি। এ, বাড়ি আয়। বাড়ি আয়। বাড়ি আয়। দেখরানি, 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 ওবা। বেটা আমার, তুমি আমার বাড়িত আইলা কেনে? তুই আমার ফুয়ারে মারলি। এ? আয় মারাই যা, আয় মারাই যা। মারাই যা, তোর বাপর করে। আয় মারাই যা, মারাই যা। মারাই যা। মারাই যা। এ? আরে, ইতা কিতা, তারা তুমারে মারতে আইছে কেনে? কি? দেখরানি বা সেলিম ভাই, দেখরানি তুমি তাইন। দেখরানি তামশা সুলতান, দেখরানি তারা বাপর আর ফুয়ার। তুমরা বাপর ঘরো অইলাও। আয় মারাই যা, আয় মারাই যা। কিতা, কিতা, হে, আয় মারাই যা, তোর বাপর ঘরর আল্লার ফুয়া, তুই আমার ফুয়ার উপরে আত তুললে কেনে? আমার ফুয়া সেলিম দেখি হরো, তুমরা ছাড়ো রে। আয় মারাই যা। কিতা লাগাইছো তুমি তাইন? কিতা? তার বাড়িত আইয়া হামলা করা আরম্ভ করি দিলা। তুই আমার ভাই লস ইটা ঠিক নায়, তুই আমার ভাই লস করে দিলি। কিতা, কিতা? দেখরানি, দেখরানি। এ রে, এ সাইডে। ও ভাই, ও ভাই। ও মাই গো, মাই, আত দিছিল গিরি, আমার আত দিছে গে, বারো, বারো, আয় বারো, বারো, বারো। আরম্ভ লাগাইছো। দেখছো নি বা, দেখছো নি, তুমি কিতা কররা, তারা বাবার ফুয়ায় আমারে মারিয়া ধরিয়া, আমার বউরে মারিয়া ধরিয়া, তারা ঘরো বিচার আইছো। তুমরা বাপর ঘরো অইলে আয় মারাইয়া। আয় ঘরো অইলে আয় মারাইয়া। ইতা আল্লার ফুয়া, ইটার ভিতরে থাকিয়া মাতরে নি, বারো তোর বাপর ঘরো দরজা লাগাইছো, স্টিলর দরজা চিপা খাইলিছি, নাইলে টেক্কা মারি, আল্লার ফুয়া, টেক্কা মারি ভাঙ্গিলাম না, আয় মারাইয়া। ওই যে কিতা কও? ও, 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 মারি ফালাইছি, কুচা ও, সেলিম ভাই, ও, সেলিম ভাই, ও, সেলিম ভাই, ও, সেলিম ভাই। দেখরানি, দেখরানি, তামশা। এ রে, এ রে। এ রে, এ রে। এ রে, বেশি করিস না কিন্তু। কিতা লাগাইছো বা তুমি ইটা? না, এ বেটা, বুঝো, বুঝো, আমার কিতা আমার কিতা বুঝাইতা? একজনর বাড়িত আইলা, আইয়া আক্রমণ করলা, বেটা। ও সেলিম ভাই, এ রে, আমরা কিন্তু মামলায় যাইমু। এ রে, আচ্ছা রে, মামলা দিবে না। আমার এই, তোমরার বংশ বুনিয়াদে ধরাইছে। আমরা দাম কি লেগালা করো, আমার হেলার পরে, পরে, এ, বুঝাস কিতা, এ, বুঝাস। এ, এ, বুড়া শয়তান নারী, চেপ দিলাম, তু, তু। চেপ দিলাম, চেপ দিলাম। চেপ দিলাম, চেপ দিলাম। এ রে, আমার বউ লইয়া নারী নির্যাতন মামলায় যাইমু, কস না। ওই, ওই, নারী নির্যাতন কেস দিমু তোমরার নামে। ও বা, তুমি মনে করতাম বহুত ভালা মানুষ, এখন তো দেখি তুমি আস্তে একটা নল ফেরত। ওই বা, তারা ইতা কি জাতর বলে মানি লাগাইছে, বুঝলাম না বিষয় কিচ্ছু। এই বেটা, বলে মালি কিতা দেখাইতাম রে? তার কত বড় সাহস, আমার আফেরতা ফুয়ার উপরে আত তুলি দিছে। ও বা, মানলাম তুমার আফেরতা ফুয়ারে মারি দিছে, গাঁও দেশো তো বিচার আচার আছে। ওই যে তুমি তাইন বাপ ফুয়া আইয়া তার বাড়িত আইয়া তারে মারিয়া তার বউরে মারলায়, দরজা লাগাই দিলো তুমার তানরে ডরাইয়া, ওটা ঠিক করায়নি, কও চাই? কিতা ঠিক আর বেটি? ও মারলাম, ও আন্তাজি আর এখন মাতছ নি। কুদাইছি বেটা, হ্যাঁ, মারি দিছি। আচ্ছা, দেখি তার বেটারে বাহরি, বাহরিয়া জিনিসটা বুঝি কেনে মারলো। এ, বুঝি আমি না, না, আমার হউর বাড়ি আলারে ফোন দিছি। এ, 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 আচ্ছা, তুমি ভিতরে থাকি আর চিল্লাইও না। তুই বলাই দিবো। ওই দেখ। আমার হউর বাড়ি আলারে ফোন দিছি। ওই দেখ, ও নিমজা ফুয়াই, শয়তান বুড়া। বাড়ির বল কিতা দেখা? এ, তোমারে শয়তান বুড়া গাইল্লা। গাইল্লা বাড়ি। তুমি বাপর ঘরো আইয়া আমার ঘরো ভিতরে আবার। আচ্ছা রে বা মামু, মাতিও না রে বা মামু। বাড়ি আয়। আমরা দেখি আর যা কিন্তু। ওই, ওই, কলা গাছের ডেগা, বেটা অইলে আগ্গা। এই, এই, বেটা, এই, আমার বউরে কেনে কিতা কর? এই, বারো। এই, ছেড়ে দিলাই, ছেড়ে দিলাই। তু, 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 তু। ছেড়ে দিলাই, ছেড়ে দিলাই। বাজিগরর বাজিগর। সুলতান, আমি যা বুঝার বুঝিলছি। ই বেটারে ইলা বুঝানি যাইতো নায়। রাখ, আমি পুলিশ ফোন দিয়ার। আল্লাহ, অত দূর যাওয়া লাগে নি বেটা। গাঁওর বিচার গাঁওত শেষ করো, পুলিশে গেলা গিয়া মনাই। বারো তান বিচারটা শেষ করি। জি না, জি না, তেল মারিয়া বাটার মারিও না, বুঝছো? আমারে মারছো, আমার বউরে মারছো। সেলিমে সুন্দর একটা পয়েন্ট ধরতো, বুঝছো নি? ডাইরেক্ট থানা, থানায়, থানায় ওখানে বিচার করবো, থানায় আমরারে উদ্ধার করবো। আমরারে আর এই কালো সন্ত্রাসী দিয়া আক্রমণ করতে, তোমরা কালা জাত। ওই যে রে বাবু, বারো যা, কায়দা করিস না। ও বেটি মাই, বারো গো। সেলিম ভাই, দেখছো নি কিলা গুটি ঘুরে? কিতা গুটি ঘুরতো? খালি বারো যাইতো, একটা দিন কানে করলি। Police, police. ও, বাবা, ভাই, বাড়ি যাই কি, পুলিশ? ওই বাড়ি যাই, মুজো সেলিমে, বারো ইনো কান্তা সমাধান করিলিও। আরে আব্দুল, আমরা যাই। আরে বাবা, কই যাইতায় গিয়া? এনু বারো না। বারোইবো এমনেও। ও, আমি নাই বারো, দে ভাই, সমাধান অইবো একটা। আমি এর আগর মাথায় তারে কুদাই যাই নিছি, ভাই, বারো। না, না, আমি বারোইতাম না, আমি ডাইরেক্ট পুলিশে ফোন দিলাম। কায়দা করি না রে বাবা, ও ধরি লিবু নে ভাই, বারো। আর কিতা ভাই, সেলিম ভাই, কিতা করতাম? ও নাই ভাই। হ্যাঁ? আরে বাবা, ওখান শেষ করি, বারোই যাও। না, বারোইতাম কিতা? তারা তুই বাপে আর ফুয়া দিন আবার তুই মাইর দৌড় শুরু করো। আমি আছি না নি, আমি আর সুলতান আছি। দেখিও। আমি পুলিশ আনমু। কাম নাই রে বাবু, তো তার ভিতরে নেই। আমরা হকল যে আছি রে বাবু, এটা সমাধান করি লাভ না করি। না, সমাধান অইতো না। তুমি কত বড় কাম করছো। আমারে আমার বউরে তুই মারিয়া ঘরো ভিতরে আইলা। না, না, রাগনু, দাদার মাথাত রাগনু, আমার এগুরে তুই মারিলি। আচ্ছা, তুমি ওখানে থাকো, আমি পুলিশ কল। আল্লাহ, আল্লাহ, কি না, পারে না রে ভাই, না পারে না। ধীরে, ধীরে, পুলিশ দিয়ে কিতা? চাচা তো মুরব্বি মানুষ বা, মুরব্বি মানষে যদি এখান করিলাইন, এখান দোষ নেওয়া যায় না রে বা। কত বড় কাম তাইন করছে না, যখন তোমার হুক্কা। তাইন কত বড় কাম করছে, তাইন আরকজনের বাড়িতে হামলা করিছে। না, না, আমার এগুরে তুই মারতে তো রাগে দোকান করছিস, চাচা, এখান বাদ দে। সানজানা, কিতা করতাম? কিতা আর করতায়? কত বড় কাম করছে তারা। পুলিশরে খবর দেও। আমি এখন কিতা করবো জানো নি? আমি সারা শরীলর কাপড় ছিঁড়ি লাইমু। আর তারার নামে নারী নির্যাতন কেস দিমু। ও পয়েন্ট জাগাত আইছে। আমার বউয়ে কইছে না, সারা কাপড় চোপড় ফাড়িয়া ছিড়িয়া সারা শরীর কাটিয়া গিয়া মামলা দিব, নারী নির্যাতন মামলা। ওখান বাস আমাইবো। ও, বুঝছি না, বুঝছি বা, পুলিশরে ফোন দিতা নি, গাঁওত আমরা মারি করছি, গরুয়া বাবে শেষ করি না কেনে, জানি। ঠিক তো বড় খারাপ, বুঝে চললাম। এখন বুঝছো নি বাবা, আগে না করছিলাম যে পরার বাড়ি আইয়া আক্রমণ করিও না, এখন ঠেলা লই। এ, বেন্দা বালা, বেন্দা বালা, বেন্দা বালা, পুলিশ বুঝিও না, নে, কি শেষ করো? মনাই ভাই, ইখান তা বাদ দিলাও রে বা, মুরব্বি মানষে বুঝছইন না। ওই, বুঝছি না রে ভাই, না, ওরা আগে ঠিক আছে, আমার ফুয়ার গোত্রে দি যাই আর বাবু, আমার দুখ লাগি গেছে, ও আচ্ছি না, ঘরর মাইর ঘরো শেষ করি, গাঁওর মাইর গাঁওত শেষ করা বালা। তুমি আইছো বা বালা কথা, তুমার ফুয়ারে আমি মারছি কেনে, অখান তো সুন্দর ভাবে জিকাইতায়। ই না। আমারে কইতায়, আমি যদি কুনু অন্যায় করি, তাইলে আমারে দুই চড় মারি যাইতা পারো তুমি। না, বুঝছি। তুমি অউ যে বেন্দা বান্দা লইয়া আইয়া যে আমার ঘরে দুয়ারে যে হামলা করলায়, ইতা কিতা ঠিক করছো? রাগ উঠি গেছে, তার মায়ে চালাইয়া দিছে, কইছে গিয়া প্রতিশোধ লইতাম, ও আচ্ছি রে। অখন যদি না আমি আর আমার বউয়ে যদি নানি, ই বিচার যদি না মানিয়া যদি যাইতাম গি মামলাত। বনে বিট গুলো ননি।